คือเจ้าอยู่นำมันเถียงนานั่น อยู่มาจักปีแล้วอยู่หั่นน่ะ ข้าหาก็มาอยู่ได้เดือนกว่า เดือนกว่า โดย โอ้ ปกติผู้ข้าก็อยู่กรุงเทพฯแหละ โอ้ แต่ทีแรกนั้นเจ้าอยู่เฮ็ดงานอยู่กรุงเทพฯพุ้น โดย แต่อยู่กรุงเทพฯน่ะเป็นแล้วบ่อันนี้น่ะ เป็นแล้ว เป็นแล้ว ก็ย้อน โอ้ มือสั่นนี่แหละจั่งค่อยได้กลับมา โอ้ แล้วมันสาเหตุมันเป็นหยัง แบบเฮาสั่นไปซี่น่ะ แต่แรกๆ เนาะ เพิ่นเว้าว่าเป็นโรคพาร์กินสัน ปาร์กินสัน พาร์กินสัน พาร์กินสัน โดย โอ้ แต่ว่าสาเหตุที่มันเป็น มันเป็นผู้ข้าเจาะหลังบ่ หรือว่าจั่งใดยังบ่ฮู้ เพราะว่าก่อนมันสิมือสั่นนี่ มันผู้ข้าไปเจาะหลังมา เคยไปเจาะหลังมา โดย อ๋อ คันว่าภาษาบ้านเฮาก็ว่าเป็นผีภายในนะ แล้วไป ผีภายใน แทงหนองงอก โดย แทงหนองงอก โดย เออ แล้วมันโดนเส้นบ่ หรือจั่งใด หรือว่ามัน หรือว่ามัน ไปกระทบอิหยังเส้นเฮาบ่เนาะ โดย หรือว่ามันเป็น มันก็เลยมันสั่นพี่น้องเอ้ยเนาะ พอรักษาผีภายในเซาแล้ว มันก็เริ่มสั่นจากปลายนิ้วมือนิ้วชี้นี่ขึ้นมา เริ่มค่อยๆ เริ่มจากค่อยๆ จนมาแฮงขึ้น แฮงขึ้น จนมาถึงปัจจุบันนี่ โดยพี่น้องเนาะ กราบสบายดี สบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC เบิดสุผู้สุคนเนาะ ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ย พบพ้อกับช่องบ่าวบุญเผย มื้อนี้ก็ช่วงค่ำๆ เนาะพี่น้องเนาะ พอดีว่าพากันกลับมาแต่บ้านป้านามพี่น้องเอ้ย ก็พอดีว่าแวะมาหาทางอ้ายผู้หนึ่งเนาะ ได้ยิน เห็นนำคลิปของทางบ่าวเตียง บ่าวลี ที่ว่าลาวมือสั่นหั่นแหละพี่น้องเนาะ มื้อนี้ก็ทางบ่าวแสนเพิ่นก็ได้เข้ามาถามไถ่โอ้ลมเบิ่งเนาะ มาก็ มาฮอดก็พอดีว่ามื้อนี้น่ะบ่แม่นเพิ่นสิปลุกเฮือนปลุกซานให้ลาวใหม่บ่นี่เนาะ เอา ไปถามไถ่ลาวกับลาวเบิ่งก่อนพี่น้องเนาะ ปกติน่ะลาวเห็นลาวอยู่เถียงนาพี่น้องเนาะ อยู่เถียงนา สบายดีได้เด้อ โดย เห็นแต่ในคลิปพี่น้องเนาะ สบายดีเด้อ FC ทางบ่าวบุญเผย โดย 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 เห็นแต่นำคลิปบ่าวลีบ่าวเตียง ที่ไปถ่ายอยู่เถียงนาเนาะ โดย เออ เถียงนา นี่แหละพี่น้องมาเห็นกันพวกนี้ สั่นนะพี่น้องอะเนาะ เออ ก็เดี๋ยวเพิ่นสิแก่ไปใส่เห็นอยู่นำหลังกันหวาน อ้ายชื่ออะไรก็ ชื่ออ้ายอาจ อ้ายอาจเนาะ โดย อายุจักปีแล้วตอนนี้ 50 แล้ว 50 แล้วเนาะพี่น้องเนาะ โดย ปัจจุบันนี้อยู่กับไผ อยู่กับเอื้อย อยู่กับเอื้อยเนาะ ที่ว่าเห็นน่ะเนาะ อาศัยเอื้อยอยู่ อาศัยเอื้อยอยู่ โดย เออ คือเจ้าอยู่นำมันเถียงนานั่นอยู่มาจักปีแล้วอยู่หั่นน่ะ ข้าหาก็มาอยู่ได้เดือนกว่า เดือนกว่า โดย โอ้ ปกติผู้ข้าก็อยู่กรุงเทพฯแหละ โอ้ แต่ทีแรกนั้นเจ้าอยู่เฮ็ดงานอยู่กรุงเทพฯพุ้น โดย แต่อยู่กรุงเทพฯน่ะเป็นแล้วบ่อันนี้น่ะ เป็นแล้ว เป็นแล้ว ก็ย้อน โอ้ มือสั่นนี่แหละจั่งค่อยได้กลับมา โอ้ แล้วมันสาเหตุมันเป็นหยัง แบบเฮาสั่นไปซี่น่ะ แต่แรกๆ เนาะ เพิ่นเว้าว่าเป็นโรคพาร์กินสัน ปาร์กินสัน พาร์กินสัน พาร์กินสัน โดย โอ้ แต่ว่าสาเหตุที่มันเป็น มันเป็นผู้ข้าเจาะหลังบ่ หรือว่าจั่งใดยังบ่ฮู้ เพราะว่าก่อนมันสิมือสั่นนี่ มันผู้ข้าไปเจาะหลังมา เคยไปเจาะหลังมา โดย อ๋อ คันว่าภาษาบ้านเฮาก็ว่าเป็นผีภายในนะ แล้วไป แทงหนองงอก ผีภายใน โดย แทงหนองงอก โดย เออ แล้วมันโดนเส้นบ่ หรือจั่งใด หรือว่ามัน หรือว่ามัน ไปกระทบอิหยังเส้นเฮาบ่เนาะ โดย หรือว่ามันเป็น มันก็เลยมันสั่นพี่น้องเนาะ พอรักษาผีภายในเซาแล้ว มันก็เริ่มสั่นจากปลายนิ้วมือนิ้วชี้นี่ขึ้นมา เริ่มค่อยๆ เริ่มจากค่อยๆ จนมาแฮงขึ้น แฮงขึ้น จนมาถึงปัจจุบันนี่ โดย โดย เออ ลาวสั่นตลอดเลยพี่น้องเนาะ เห็นตัวจริงแล้วละบาดนี้สั่น เอาพี่น้องเนาะ ก็เห็นในคลิปเพิ่นก็สงสารลาวที่ว่าลาวบัดอยู่เถียงนาหั่น ฝนฟ้ามันยังตก มันก็หัวบ่มีบ่อนนอนพุ้นแหละเนาะ บ่มีบ่อนอยู่ บ่มีบ่อนอยู่ อยู่บัดเถียงไร่เถียงนาของไผนาเจ้าบ่คือได๋ นาน่ะก็ขออยู่เพิ่น นาเพิ่น ขอ ขออยู่เพิ่น ขออยู่เถียงนา บ่แล้วก็บ่มีที่มีทางเป็นของตัวเองแล้ว บ่มี ถามแต่ก็ถามเพิ่น เพิ่นก็มา เพิ่นก็เห็นนะ โอ้ เมียคือกัน โดย โดย สบายดีเด้อเนาะ โดย สบายดี เออ ลูกเมียก็บ่ บ่แม่นเมียได้ บ่แม่นเมียได้ เอื้อยข่อยได้ เออ เอื้อย เออ จะเป็นน้องชาวภูคำ โดย เออ เหมือน แม่นอยู่ เพิ่นเว้าในคลิปก็มีแต่เอื้อยเนาะ คือทั้งอ้ายเพิ่นนี่ เอื้อยจริงๆ นี่แหละเอื้อย เออ เออ ฮู้อยู่ซั่น มีเพิ่นอยู่เพิ่นเซา อาศัยเฮือนเพิ่นอยู่กับเขาขายปะเลยเด้ เนาะ บัวคำ เออ อยู่เฮือนเขาเจ้าเขาก็ขายปะนี่ เพิ่นขายปะ เถียงนา แล้วก็ไปอยู่ พากันไปอยู่เถียงนาบาดนี่ เถียงนา เออ ข้าวน้ำคุมื้อนี่เด้ ให้แบบซื้อกินเนาะ โดย นี่เด้ บ่นี่เด้ เออ เฮือนงามๆ ซื้อข้าวเทื่อละ 10 โล เทื่อละ 5 โลนะ บ่ ยามดำนาก็ไปหาลูกค้ารับจ้าง ลาวนี่บ่ เอื้อย ลาวผู้เอื้อยเนาะ แม่น เออ หากินไปวันๆ คือนี่ได้จ้ะ คือแบบ คือว่ามาเบิ่งที่เบิ่งทางบ่ คือเพิ่นเห็นในคลิปเพิ่นว่าสิซื้อดินซื้อหยังให้บ่ ที่เบิ่งทาง เพิ่นว่าสิซื้อดินให้ โอ้ ทางผู้ใดเนาะนี่เนาะ ทั้งเบาเตียง ทั้งเบาลี ทั้งเบายาว ทั้ง โอ้ เบา บ่แล้วก็ทั้งทีมงานบ่เตียงเพิ่นพี่น้องเนาะ โดย น้องผู้ที่ เออ แป้วนี่ อันนี้เห็นบ่ น้องผู้ที่สี่ เออ แต่ว่า เคยเห็นอยู่เขา อันนี้น่ะเป็น น้องผู้ที่สี่ เจ้าผู้สิจื่อมันติ ของทางบ่าวเสียงเพิ่นสั่งมาให้เนาะพี่น้องเนาะ โดย น้องผู้ที่สี่ น้องแป้วนี่ แต่ว่าตอนนี้ก็คือยังบ่ทันได้เฮ็ดหยังเนาะ มีแต่หาลง ตกลงซื้อดินกันก่อน โดย ไผจะซื้อให้ เออ นั่นแหละ ซื้อนี่บ่ บ่ ทั้งบล็อกทั้งดินทั้งเสาเนาะ โดย เอา ดีใจนำเพิ่นพี่น้องเนาะ สิบ่ได้นอนอยู่เถียงไร่เถียงนาละบาดนี้ เออ ไปนอนเถียงเขา เขาบ่ให้อยู่ เขาบ่อยู่ เออ ตูบ อยู่ ตูบเฮา ขอ เออ ขอดินเขาเจ้าปุ๊บเลย คือกินนี่ก็ทั้งเจ้าของดินมันก็ว่าให้ย้ายกระท่อมมาอยู่ก็ได้เนาะ โดย อยู่ท่า เมือกินนี่ได้ผู้เจ้า อยู่ท่าก็ได้ สามเพิ่น เดี๋ยวขายให้ 40,000 ดอก จ่ายแล้วบ่ เพิ่นขาย เพิ่นจะขายเท่าใดก็ เพิ่นแบ่งให้ แบ่งให้ 40,000 อ๋อ เพิ่นแบ่งเนาะ เว้าง่ายก็แบ่ง บ่แม่นขายดอก เพิ่นแบ่ง เพิ่นแบ่ง สงสาร พอล้ม พอล้มตุ๊บแล้วก็อีต้นแล้วว่ะ ถามกิน แบ่งให้อยู่ เออ ลูกลุงติ่งเคย เพิ่นแบ่งให้พอได้อยู่อีต้นแล้วก็ว่า แม่น แท้ไผสิไปขายดิน 40,000 เนาะ บ่มี หาบ่มี อยู่ในเมืองแฮมได้นี่เนาะ ไปไสก็บ่มีเนาะ อยู่ไสก็บ่มี เออ แสนหนึ่งยังบ่มี จะโนได้ 40,000 บ่มี แล้วอีต้นเรา อันนี้เพิ่น ทางบ่าวเตียงทางหยังเพิ่นนั่น ตกลงไว้ซื้อกันมื้อนี้เนาะ ตกลงว่าสิซื้อกันมื้อนี้ มานัดกันมาแล้ว บัดนี้เนี่ย เพิ่นเฮ็ดหนังสือมันบ่ผ่าน เออ ก็เลยพังไว้ก่อน ทางในบ้านหั่น บ่ ก็เพิ่นก็ว่าผ่านอยู่ดอก ผ่าน ผ่านอยู่ เพิ่นก็ว่าแก้ไขให้ได้ เพราะว่าบ่แม่นว่าสิอันนี้ เพิ่นว่าก็มาทับหูทับตาให้ได้ แต่คันว่าสิอัน อยากให้อันเฮ็ดแบบมอบกรรมสิทธิ์อีหลีหั่นมันเป็นไปบ่ได้หั้นนะ เพิ่นเว้า โดย โดย ว่าแบ่งให้กันอยู่ว่าซี้นะ เพิ่นเว้า โอ้ย เฮ็ดมันขาดเด้ ผู้เฮือนแล้วหมู่ไรนี่เฮ็ดได้ใด เจ้าต้องเป็นคนถือเคยไล่อยู่แล้ว เพิ่นก็เว้า เพิ่นก็ เพิ่นบัดนี้ทางพ่อบ้านเพิ่นยัง เพิ่นก็ยอมให้เบิดเลยเด้ พ่อบ้านนี่ เออ เพิ่นยอมประทับหูประทับตาเบิดเลยนะ เท่าแต่ว่ามันก็แบบว่า มันก็ต้องมีคู่กรณีแหน่นิดหน่อยหั้นนะ แล้วก็ แม่น แม่น แบบว่ามันก็ต้องมีแหน่จักหน่อยเนาะ แล้วเพิ่นก็ยัง เพิ่นก็บ่ว่าบ่ทันบ่ว่าบ่ซื้อดอก ก็สิซื้ออยู่ดอก เพิ่นก็ แม่น ยังซื้ออยู่ คิดเบิ่งก่อนเนาะ สั่งของมาส่ำนี้เพิ่นสิบ่ซื้อ โอ้ ว่าเพิ่นสั่งมาน่ะ บ่แม่น ซื้อหั้นนะ จักดินจักเสาจักแฮ่เนาะ เพิ่นก็ขอแบ่งหน่อยนึงหั้นนะ แบบว่า บัดนี้แหละ เจ้าหั้นยังขึ้นกับบ้านมันยวงชัยบ่ เจ้าขึ้นกับบ้านใด ก็อยู่นี่คือเก่าหั้นแหละ ใช่ เคยได้ยินเขาว่า ว่าเจ้าบ่มีสำมะโนครัว บ่มีสำมะโนก็บ่เกี่ยวกัน ข้อยก็ประสานอยู่คือเก่า ข้อยก็อยู่นี่ก็จักเท่าใดปี คือบ่เฮ็ดมันแล้วเลย ก็มันยังบ่ทัน เขาบ่ทันได้เฮ็ด เฮาก็เคลียร์กับเขาอยู่ เขาบ่ทันได้เฮ็ด เขาเปลี่ยน เฮ็ดใช่ ให้มันเป็นผังเป็นผาว่ะ ก็ยังบ่ทันได้เฮ็ด เป็นผาบ่ได้แล้ว มันเป็นผังเป็นผาบ่ได้ ย้อนนำที่อยู่ ที่อยู่มันบ่พร้อมเลยเจ้า มันได้ แล้วก็เฮ็ดใช่ เฮ็ดสำมะโนครัวใช่ เออ เพิ่นน่ะสิเอาที่อยู่ เอาบ่อนเฮาอยู่ก่อนเนาะ โดย ที่พักที่เซาอะ เรื่องตัวนั้นมาหลัง อันนี้เฮายังบ่ฮอดนี่จักสิอยู่ไสกันแน่เนาะ บัดนี้เฮาก็ประสานคือกัน คันอยู่ตรงหน้าน่ะ ขึ้นกับคุ้มหนึ่งได้ เออ เฮาก็ประสานคือกัน ย้ายมาอยู่นี่ก็คุ้มสองบัดนี้ คุ้มสองตัวนี้เนาะ โดย ถ้าเฮาได้ดินอยู่หม่องนี้ เฮาก็อยู่หม่องนี้เนี่ย เฮาขึ้นอยู่หม่องนี้ให้มันขึ้น ขึ้นหม่องนี้แล้วเฮาก็เฮ็ดสำมะโนเลยบัด คนเกิดอยู่ในนี่คือเก่า บ้านมณีวงศ์ไชย เออ มณีวงศ์ไชยเนาะ แต่เขายัง อันนี้เฮาคือเก่า เพราะว่าเฮาเกิดอยู่คุ้มสอง เขาก็บ่ได้ปะเฮาคือเก่า แม่นๆ แต่เขาเว้าว่าข้อยได้ยิน ตามข้อยได้ยินเจ้าก็จะฮ้ายก่อนบ่ สั่นตลอดเลยเนาะ เขาเว้าว่าเจ้าบ่มีสม อาการของเพิ่นพี่น้องเอ้ยเนาะ โอ้ย มีคือเก่าหั่นแหละ ยังสิบ่มี บ่มีได้อันนั้น เออ เพิ่นแบ่งให้ มีเบิดหั่นแหละ คือบอกที่นี่นะ ก็ยังมี ค่านี่บอกที่นี่นะ ค่าตัวนี้เนาะ นะ มันมีเสือฟาง เสือฟางนี่เนาะ คือเฮาบ่งเฮายืนนะ เออ อันนี้เนาะ เขาได้ลมเฮือน อันนี้ เออ ก็ลมอยู่เฮือนน่ะ ปลูกได้แล้วส่ำนี่เพิ่นสั่งมานี่ โอ้ย พอดีแล้ว นี่ก็สาธุยอมือ โอ้ หาใช้ก็บ่ได้เด้อ ข้อยก็ดีใจนำ เขาเห็นเจ้าเฮ็ดนั่นนี่ เขาก็ยังว่า เอ้ย เรามาเฮ็ดหยังนั่นนี่ ตาไปตามา นี่ได้เฮือนข้อยก็ เฮือนข้อยหลัง เอามาถางแต่นั่นพุ่นเลยเนาะ ออ มาถางบ้านนี่ แล้วเจ้าบ่มาถางอะ โดย เออ นี่ยังหลอนหนึ่ง มื้ออื่นก็ถางอีกนี่ เอา เฮาก็ถางไปนำสิแหล้ว แล้วก็นี่แหละ เฮาก็ไล่อยู่ดอก พังเบิ่งทั้ง คือกี้นี่ก็เพิ่นมาเว้าก็เฮือนแถวนี้เพิ่นก็มาอยู่คือกันเด้เนาะ ขนาดที่ว่าบ่มีปัญหาหยัง เขามาเฮ็ดเฮือน เพราะเฮือนประตูอยู่นี่ เราก็มานั่นอยู่ เราก็มาให้กำลังใจคือกัน แม่น พวกเฮาก็อยู่คือกัน เพราะว่าเจ้าของดินเพิ่นก็ยืนยันให้คักแน่นะ โอ้ย ถ้าเราพูดมาดีๆ กับพวกเฮาก็ดีๆ คือกันนั่นแหละ เราว่า ถ้าว่ามัน ไม่ใช่ดินเขา มีใบตาดินขอบทองของ เกิดหั้นเกิดนี่มาก็เพิ่น ถ้าว่าสิมานี่นั่นก็เพิ่นก็มีดินให้สำรองต่างหากเนาะ ครับ ฟังแล้วก็บ่ทรงสิมีปัญหาหยังดอก มีปัญหาดอก แต่ก็บุคคลเนาะ ก็คิดนิดๆ หน่อยๆ หั้นนะ มันก็คู่กรณีมันก็ต้องมีเนาะ แม่น เพิ่นก็คิดอยู่ ก็ต้องให้โอกาส คิดไปจักหน่อยหนึ่งเนาะ คิดก่อน ธรรมดา อันนี้ก็บ่ถือว่ากระทบกระเทือนมากมายหลายดอก เพิ่นก็ชอบซื้อหั้นแหละ แม้เพิ่นสั่งมาปานนี้ เพิ่นสิบ่ซื้อ เพิ่นก็เป็นไปบ่ได้ เพิ่นก็ต้องอันนั้นก่อนแหละ ปกติเพิ่นแล้วเพิ่นก็อยากให้ดีขึ้นหั้นแหละเนาะ แม่น ๆ ปกติเพิ่นดอก ดีใจนำ เฮ็ดหยัง ได้ยินแต่ข่าว มีปัญหาเรื่อง ครั้งแรกได้พี่น้องเนาะ ที่เข้ามาหาอ้ายเพิ่นเนาะ เห็นแต่ในคลิป ทางเขาบ่าวเตียงบ่าวลีเพิ่นเข้าไปบ่อยอยู่ทางเนาะ เพิ่นเข้าไปฮอดเถียงพุ้นแหละเนาะ ฮอดเถียงนาพุ้นแหละ บ่าวลีก็เข้าไปดู เบิ่งอยู่ว่าเพิ่น แม่นว่าลาวอยู่บ้านใดว่า อยู่สวรรค์พุ้นแหละนี่ว่า บ่แม่นเนาะ อยู่เซโนเฮาใกล้ๆ นี่ นี่พี่น้องเนาะ หันเด้ ไปโรงเรียนเด้ แฮงแต่เด็กแล้วบ่มีพ่อมีแม่อยู่ผู้เดียว ไผ ก็บอกอันเด้ เอาใส่ส่งแล้ว ใส่กระเมืองแล้ว ลงเก็บ สบาย พ่อแม่ตายไปเลย ไปพเนจร เก็บกระโปะกระป๋อง เห็นมันแต่ว่ามันถือมีดยาว ถือมีด ที่มีแต่บ่วง จักเสาก็อ้าย ทางมันทางมาให้มัน เก้าเสา เก้าเสาบ่ โดย ลูกอุ้งชีเจ้าค่ะ เก้าเสาพี่น้องเนาะ ชีค่ะ เขาจับ เป็นทั้งบ่าวเสียงเลยเนาะ บ่าวเสียงน้อย บ่าวเสียง ทั้งบ่าวเสียงเบิดเลยบ่ท่าน ทั้งบ่าวเสียงเบิดเลย โอ้ แต่ว่าเรื่องงบซื้อดอกซีดินนี่ ทางทีมงานเพิ่นมีไว้แล้วสมทบกันเนาะ โดย อ๋อ พี่น้องเนาะ แต่ว่าตกลงว่าสิมาจ่ายเงินเรื่องดินมื้อนี้ แต่ว่าเพิ่นก็ขอพังเบิ่งก่อนเนาะ พังเบิ่งก่อน ไปคิดเบิ่งก่อนนั่นแหละพี่น้องเนาะ ก็คือสิไล่อยู่ดอกแหละเนาะ มันก็ฟังเพิ่นเว้าแล้วก็คือสิบ่มีปัญหาหยัง มีแต่เพิ่นให้อยู่ได้ เพิ่นก็ว่าให้ย้ายกระตูบให้หยังเข้ามาอยู่เลยว่าซั่นเนาะ ถ้าบ่ได้ปลูกเรื่องนี้ก็มาอยู่ก่อน เจ้าของดินเพิ่นอนุญาตให้อยู่อยู่ ดินเพิ่นยังบ่ได้จ่ายเพิ่นน่ะ แม่น เพิ่นยังตกลงจักอยากคิดเบิ่งก่อนเนาะ ถึงขั้นอันนี้บ่จ่าย ไผสิหุบไปได้ เนาะ มันต้องได้ซื้ออยู่แหล้วเนาะ ฟังเบิ่งก่อน ให้เพิ่นคิดทบทวนเบิ่งก่อน พี่น้องเนาะ เป็นกะเขาก็ได้ว่า ป้าเอ้ย บ่คำแล้วรวยปานนี้บ่ จะซื้อดินแผ่ทรายมาก่อน ไปนี่ไปหน้านี่ย่างไปได้บ่นี่ ขี่รถ โดย ย่าง ย่างบ่ โดย เออ เพิ่นก็อยู่นาเพื่อไปฮอดเนาะ ค่ำเด้นี่เนาะ ค่ำแน่มาหาเพิ่นช่วงค่ำแน่พี่น้องเอ้ย บ่เป็นหยัง บ่เป็นหยัง เป็นหยัง ผมยินดีครับผม ยินดีเนาะ เอ้า พี่น้องเอ้ยเนาะ ถ้าว่าท่านใดสงสารอยากช่วยอยากซอยเพิ่นก็ เขาเพิ่นก็ยินดีเป็นสะพานบุญให้พี่น้องเอ้ย โดย ตอนนี้เพิ่นยังบ่มีที่พักที่เซาเนาะ เรื่องดินเรื่องดอนก็พังเบิ่งก่อนเนาะ ต้องพังเบิ่งทางทีมงานบ่เตียงเพิ่นว่าจั่งใดก็ ถ้าว่าได้ก็ยินดีนำพี่น้องเนาะ โอเคพี่น้องเนาะ เรื่องข้าวเรื่องน้ำมาแล้วเพิ่นตอนนี้ก็เนาะ เพิ่นยังซื้ออยู่ซื้อกิน โดย อันตอนนี้ก็ยังอยู่เถียงนาอยู่ เถียงนาก็บ่แม่นของเพิ่น อาศัยอยู่นำดินเพิ่นอันนั้นก็ได้ โดย คือว่าสองเทื่อย้ายแล้ววะ สองเทื่อย้าย สามเทื่อย้าย เออ หลายเทื่อย้ายแล้วนี่ คือย้ายเรื่อยแท้ บ่ย้ายเรื่อยได้ บ่ย้ายได้ เพิ่นบ่ให้อยู่ เพิ่นชมอยากเฮ็ดนั่นเฮ็ดนี่แล้วก็ย้ายไปอีก ให้มาย้ายอีกเนาะ โดย สูบอันนั้นไม้ของเฮาและไม้ก็ลุมปูเป้า มันก็ได้ ตัดมาเฮ็ดเองเนาะ คนหลายเทื่อเนาะ นี่เด้ เออ เพิ่นอยากเฮ็ดแล้วก็ไปต่ออีก โดย โดย เอาแนวดินเพิ่นเนาะ มีแต่ไม้ตอกตาได้ เฮาขออยู่นำเพิ่นซื้อดินก็ได้ ก็อยู่ไปกัน แล้วในหั้นก็ปลูกหลายเทื่อแล้ว อยู่นั่นก็ปลูกอีก เออ ก็ยับไปพุ่นอีก ก็ยับไปอีก เอา จังหวะยับไปยับไปก็สิได้ยับเข้ามาอยู่ใกล้หมู่แล้วบาดนี้ โอ้ย จัดแล้ว ได้เด้อ โอ้ยเนาะ เอา ก็ถือว่าค่ำแล้วก็สิได้ขอตัวล่ำลากลับแล้วเด้อพี่น้องเนาะ เอา เป็นกำลังแฮงใจให้ทั้งอ้ายอาจกับทั้งเอื้อยเพิ่นเนาะ เอื้อยน้อย เอื้อยน้อยเนาะ สู้ๆเด้อ เด้ออ้ายเด้อเนาะ เป็นกำลังใจให้ ทางผู้หลักผู้ใหญ่เพิ่นมองเห็นก็คือสิซอยเนาะพี่น้องเนาะ ก็ขอให้เพิ่นได้มีที่พักที่เซาเนาะพี่น้องเนาะ ได้ดินตอนนี้แหละเนาะ อ้ายเพิ่นก็อยากมาอยู่ใกล้หมู่ได้เนาะ โดย สบายดีได้เด้อ กลับกันเด้อ บัดนี้เด้อเนาะ ขอบใจหลายๆเด้อ บ่าวบุญเผยเด้อ ที่มาเยี่ยมมายามเด้อ โดย เอา มื้อหน้ามื้อในมาเยี่ยมกันใหม่พี่น้องเอ้ย ค่ำแล้วบัดนี้ เพื่อทั้งอ้ายกับเอื้อยเพิ่นย่างออกนาผู้ไกลเด้เนาะ เป็นกิโลพุ้นบ่จักบ่ โอ้ กว่า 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 กว่าเนาะ เอื้อยไผแน่ขี่รถ เออ น้องเพิ่นได้ย่าง บัดนี้ตกคันนา เออ ขี่รถน้องเพิ่นย่างแล้วบัดนี้ไป ได้ย่างละทางนี้ไป เออ บล็อกทั้งเบิดนี่จักก้อนกับเพิ่นสั่งมาให้ 800 800 เนาะ โดย เอาไปซะพี่น้องเอ้ยเนาะ เป็นจั่งใดก็ติดตามเบิ่งนำกันพี่น้องเอ้ย ว่าทางอ้ายอาจเพิ่นสิได้อยู่ดีในตอนนี้บ่เนาะ เป็นกำลังใจให้อ้ายเอื้อยเพิ่นได้อยู่เด้อพี่น้องเนาะ เพราะว่าอีโตนลาว ลาวก็สั่นเนาะ แต่ว่าที่ใดก็ทางทีมงานเพิ่นก็คือสิซดซอยเพิ่นอยู่ดอกเนาะ เพราะว่าดินเสาดินทรายเครื่องเฮือนเนาะ ต่างๆ เพิ่นก็มาเป็นที่เรียบร้อยแล้วพี่น้องเนาะ ดินนะ ค่าเสาตัวนั้นเนาะ ค่าเสาตัวนั้น ไปฮอดหั้นพี่น้องเนาะ เพิ่นแบ่งให้พี่น้องเนาะ แบ่งให้ลาวเนาะ เอา โอเคเด้อ ถ้าผิดพลาดประการใดกราบขอโทษขออภัย เอฟซี พี่น้องป้าลุงเบิดสุขุสุคนเด้อพี่น้องเนาะ กลับแล้วบัดนี้เนาะ สบายดีเด้อพี่น้อง สบายดี